สวัสดีครับพี่น้อง มื้อนี้มาตัดเอาลำมันพี่น้อง ตัดพันธุ์มัน ตัดไว้ถ้าปลูกเนาะ เอาเตรียมมาพันธุ์ ค่อนพันธุ์มันไว้ถ้าปลูกพี่น้อง เตรียมไว้เฮ็ดพันธุ์เนาะ มาตัดเอาไว้ เตรียมพันธุ์ไว้พี่น้อง เพื่อเป็นพันธุ์ หน่อยเอาหน่อย เออ น้อยๆ เนี่ยก็เอาไว้รถ มันหายากเนาะพี่น้องเนาะ มันหายาก น้ำมัน ตัดไว้นี่แหละ โอ้ย มีคนข้าวมัดบ่ ขับก่อน เน่า บางใจมันก็เน่าเลย อยากพันธุ์ก็ต้องหาเบิ่งไว้ดีๆ เนาะพี่น้องเนาะ พันธุ์มันก็ได้เนาะ พันธุ์มันก็ต้องหาเบิ่งไว้ เพราะว่ามันหายากอยู่ยามมันก็ได้ อ้ายแสนก็เลยมาตัดไว้ เตรียมไว้ เตรียมพันธุ์ไว้ล่ะพี่น้อง เวลานั้นก็หายากเติบอยู่ดิ น้ำมัน ฝนตกมาเฮาก็จั่งได้ไถปลูกเลย เนาะ พอฝนตกมาเฮาก็ได้ไถปลูกเลยนะ โอ้ เฮาก็ได้เตรียมไว้ หาไว้ ตัด ตอนยามแลงสิล่ะ ตัดมื้อละเล็กมื้อละน้อยไปล่ะพี่น้อง เนาะ ตื่มกันไป นี่ มื้อเล็กมื้อน้อยไป ฝนตกมาก็ได้จั่งได้ เฮาก็ได้เอาเลย ไถไว้เลย วิถีชาวไร่เฮาจั่งซี้ละ เขาอิหยังเลย ปุ๋ยหลายเนาะ กินแตกไอ้ไป โอ้ย อันนี้มันลำมันยาว อะไรมันขาว พันธุ์ก็ผสมพี่น้อง แต่ส่วนหลายก็สิเป็นพวงเพชรล่ะ ไอ้ไปดิน งอนดกครับ ปวกกิน ปวกแห้ง หัวเลย โอ้ย หัวเลย หัวก็หลายอยู่ดอก นี่แหละจ่งไว้ถ้าเฮ็ดพันธุ์ แปลงสุดท้าย เนี่ย นี่ไปถ้าเฮ็ดแนวเฮ็ดพันธุ์พี่น้อง เลยมาตัดไว้มื้อนี้ ตัดไว้ ก็สิได้เอากองไว้ ตัดแล้วก็กองไว้พี่น้อง เยอะ ตัดแล้วก็สิเอากองไว้ตามนี่แหละ เบิ่งใจมันนำเด้อ ใจบ่ดี อันนี้ใจบ่ แม่งก็จะเอา ตัดกันไปทีละพี่น้อง วิถีชาวไร่เฮา เอาฝากพี่น้องไว้ส่ำนี้แหละครับ คลิปนี้ก็ได้มาตัดเอาลำมัน เอาเฮ็ดพันธุ์เนาะครับเนาะ อ้ายแสนก็สิไปตัดต่อกัน ฝากพี่น้องติดตามกดไลค์กดแชร์แหน่เด้อครับเด้อ วิถีชาวไร่นะครับเนาะ มาตัดเอาพันธุ์มันครับมื้อนี้ครับ เอา พ้อกันคลิปหน้าเด้อพี่น้องเด้อ ลาไปก่อนครับคลิปนี้ครับ สวัสดีครับพี่น้อง